నమస్కారం నా ప్రసాద్ చూసిన ప్రసాద్ టెక్ ఇన్ తెలుగు ఫ్రెండ్స్ టెక్ న్యూస్ ఎపిసోడ్ 290కి అందరికీ స్వాగతం. మీరు డేట్ వచ్చేసరికి జూలై 18, 2018, టైం వచ్చేసరికి 7:40 PM. ఇప్పుడు న్యూస్ అయితే ఇవి. ఫస్ట్ న్యూస్ వచ్చేసరికి యూరోపియన్ కమిషన్ గూగుల్ మీద 4.34 బిలియన్ యూరోస్ అయితే వీళ్ళు ఫైన్ అయితే వేశారు. అంటే దగ్గర 34,000 కోట్ల రూపాయలు ఫైన్ వేశారు. సో ఎందుకు వీళ్ళు ఫైన్ వేశారంటే గూగుల్ నార్మల్గా మనకైతే ఆండ్రాయిడ్ సాఫ్ట్వేర్స్ వస్తున్నాయి. మనం ప్రతి ఫోన్లో చూస్తే మనకి 80% ప్రపంచంలో ఆండ్రాయిడ్ ఫోన్సే యూజ్ చేస్తూ ఉంటారు. ఆండ్రాయిడ్ ఫోన్స్లో మనకి ప్లే స్టోర్ ఉంటుంది, గూగుల్ సెర్చ్ ఇంజిన్ ఉంటుంది అండ్ గూగుల్ క్రోమ్ బ్రౌజర్ అయితే మీకు కంపల్సరీ కనపడుతుంటాయి. సో ఇప్పుడు ప్లే స్టోర్తో పాటు గూగుల్ అయితే ఫోర్స్ చేస్తుంది ఎవరైతే మ్యానుఫ్యాక్చరర్స్ ఉన్నారో వాళ్ళని, ఏదైతే ఆండ్రాయిడ్ సాఫ్ట్వేర్ యూజ్ చేసుకుంటున్నారో వాళ్ళకి ఖచ్చితంగా ఏదైతే గూగుల్ సెర్చ్ బార్ ఉందో అండ్ గూగుల్ క్రోమ్ బ్రౌజర్ ఉందో ఖచ్చితంగా వాళ్ళ యూఐస్లో ఉండేటట్లు చూసుకుంటూ ఉందన్నమాట. దీనివల్ల గూగుల్ సెర్చ్ ఇంజిన్ మనకి ప్రతి ఆండ్రాయిడ్ ఫోన్లోకి వస్తుంది. ప్రతి ఒక్కరు గూగుల్ సెర్చ్ ఇంజిన్ కానీ గూగుల్ క్రోమ్ బ్రౌజర్ యూజ్ చేసి మనం బ్రౌజ్ చేస్తూ ఉంటాం. సో దీన్ని అరికట్టడానికి వీళ్ళు యూరోపియన్ కమిషన్ అయితే ఇది యాంటీ ట్రస్ట్ ఫైన్ కిందగా వీళ్ళకైతే గూగుల్కి అయితే విధించింది. 90 రోజుల్లో దీన్ని అరికట్టాలని చెప్పింది, లేకపోతే ఇంకా 5% ఇంక్రీజ్ చేస్తాం ఫైన్ అని చెప్పేసి చెప్తుంది. చూడాలి మరి ఇది ఎక్కడ దాకా వెళ్తుందో. అండ్ మనకు హువావే నుంచి హువావే నోవా 3, నోవా 3i, హువావే టాక్ బ్యాండ్ B5 ఈ మూడు ఇంతకుముందు అనౌన్స్ చేశారు. ఇది ప్రైజెస్ ఏందో మనకేం ఇన్ఫర్మేషన్ అయితే లేదు. సో ఇప్పుడు అఫీషియల్గా హువావే అయితే ప్రైజెస్ అయితే వీళ్ళు అనౌన్స్ చేశారు. ఇవి చైనాలో లాంచ్ చేశారు. ఇండియాలో అవి జూలై 26వ తారీఖు అయితే లాంచ్ చేయబోతున్నారు. చైనా ప్రైస్ చూసుకుంటే మనకి నోవా 3 6GB RAM 128GB మోడల్ ప్రైస్ వచ్చేసరికి 2,999 యువాన్ ఉంది. ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 30,600 రూపాయల దాకా ఉంటుంది. అదే నోవా 3i చూసుకుంటే 1,999 యువాన్ ఉంది. ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 20,000 రూపాయల దాకా ఉంటుంది. అండ్ నెక్స్ట్ టాక్ బ్యాండ్ B5 మనకి 3 మోడల్స్లో వస్తుంది. సిలికాన్ బ్యాండ్తో వచ్చేదేమో సిలికాన్ స్ట్రాప్తో వచ్చేది 999 యువాన్ పెట్టారు. ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 10,190 రూపాయల దాకా ఉంటుంది. అదే లెదర్ వర్షన్ కావాలంటే స్ట్రాప్స్ లెదర్ కావాలంటే 1,199 యువాన్ ఉంది. ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 12,000 రూపాయల దాకా ఉంటుంది. అదే బిజినెస్ స్ట్రాప్ అంటే మనకి మెటల్ స్ట్రాప్ కావాలంటే మీకు 1,499 యువాన్ పెట్టారు. ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 15,000 రూపాయల దాకా ఉంటుంది దీని ప్రైస్ అయితే. నోవా 3 అండ్ హువావే టాక్ బ్యాండ్ B5 అయితే జూలై 20వ తారీఖుని సేల్కి తీసుకురాబోతున్నారు. నోవా 3i అయితే ఆగస్టు 8వ తారీఖుని సేల్కి తీసుకురాబోతున్నారు చైనాలో. ఇండియాలో 26వ తారీఖు తెలుస్తుంది మనకి అంత ప్రైస్ పెడతారు. అండ్ మనకి శాంసంగ్ ఒక కొత్త ఫ్రిడ్జ్ని అయితే లాంచ్ చేసింది ఇండియాలో. దీని ప్రైస్ వచ్చేసరికి 2,80,000 రూపాయలు ఉంది. దీని కొంటే మీకు దీన్ని ప్రీ ఆర్డర్ చేస్తే మీకు ఒక S9 అయితే ఫ్రీగా ఇస్తున్నారు. దీని ప్రీ ఆర్డర్స్ అయితే జూలై 31వ తారీఖు నుంచి స్టార్ట్ అవుతున్నాయి. ఆగస్టు 2వ తారీఖు నుంచి దీన్ని షిప్ చేస్తారు. ఇది మీకు శాంసంగ్ ఆన్లైన్ స్టోర్లో కానీ అమెజాన్లో కానీ మీకు ప్రీ ఆర్డర్ చేసుకోవడానికి లభిస్తుంది. అండ్ ఎందుకు ఇది ఇంత కాస్ట్ 2,80,000 ఎందుకంటే దీనిలో కొన్ని ఫీచర్స్ అయితే ఉంటాయి. దీనిలో మీకు లీటర్స్ వచ్చేసరికి 810 లీటర్ కెపాసిటీ ఇది. అండ్ దీనిలో మీకు బిక్స్బీ వాయిస్ అసిస్టెంట్ కూడా ఉంటుంది. వాయిస్తో మీరు దీన్ని కంట్రోల్ చేయొచ్చు. అండ్ మీకు 21 ఇంచ్ టచ్ స్క్రీన్ అయితే ఉంటుంది. సో దీనిలో మీకు చాలా ఫీచర్స్ అయితే ఉన్నాయి. మీరు దీనిలో మీరు న్యూస్ చదువుకోవచ్చు, ఇన్ఫర్మేషన్ తెలుసుకోవచ్చు, ఏమన్నా బయట జరిగే ఇన్ఫర్మేషన్. అండ్ ఇంకా మీకు యూబర్ రైడ్స్ ఏమైనా బుక్ చేయాలంటే మీరు ఫ్రిడ్జ్ నుంచే మీరు బుక్ చేయొచ్చు. అండ్ ఫ్రిడ్జ్ నుంచి మీరు మెసేజెస్ కూడా సెండ్ చేయొచ్చు, క్యాలెండర్ చూసుకోవచ్చు. అండ్ నెక్స్ట్ మీరు షాపింగ్కి వెళ్ళినప్పుడు ఫ్రిడ్జ్ లోపల మీకు ఏమేమి ఉన్నాయో మీకు అక్కడ కనపడుతూ ఉంటాయి అనమాట యాప్లో. సో అక్కడ నుంచి మీరు మీ ఫ్రిడ్జ్లో ఏమేమి ఉన్నాయో ఏమేమి కావాలో మీరు అక్కడ కొనుక్కోవచ్చు. అండ్ మీరు ఏదైతే ఫ్రిడ్జ్లో పెడుతున్నారో వాటిని మీరు అప్డేట్ చేసుకోవచ్చు. అండ్ అక్కడ మీకు చూపిస్తుంది ఏదన్నా మీకు ఎక్స్పైర్ అయిపోతుంది అనుకోండి, ఏదైనా మీరు ఎక్కువ రోజులు పెట్టినవి కూడా అక్కడ మీకు చూపిస్తుంది. ప్రొడక్ట్స్ మీరు ఈ రోజు పెట్టారు, సో ఈ రోజుకి ఎక్స్పైర్ అయిపోతుంది, ఇన్ని రోజులు అయిపోయింది ప్రోడక్ట్ పెట్టేసి అని చెప్పేసి మీకు అక్కడ చూపిస్తూ ఉంటుంది. అండ్ ఇంకా మీకు డిస్ప్లేలో మీరు వీడియోస్ చూడవచ్చు. అండ్ ఇంకా దీనిలో AKG స్పీకర్స్ కూడా ఉంటాయి, మీరు మ్యూజిక్ కూడా వినొచ్చు. సో ఇట్లా మీకు ఈ ఫ్రిడ్జ్ అయితే చాలా రకాలుగా యూజ్ అవుతుంది. ఈ ఫ్రిడ్జ్ ప్రైస్ కూడా మనకి ఎక్కువే ఉంది, 2,80,000 అంటే దీన్ని వీళ్ళు S9 ప్రైస్తో కూడా కలిపేసినట్టున్నారు. S9 మీకు ఫ్రీగా వస్తుంది, 60,000 రూపాయల దాకా ఉంటుంది S9 ఫోన్ అయితే మీకు. అది మీరు ప్రీ ఆర్డర్ చేస్తే ఫ్రిడ్జ్ని మీకు S9 ఫోన్ అయితే వీళ్ళు ఫ్రీగా ఇస్తున్నారు గిఫ్ట్ లాగా. అండ్ మనకి ఆల్టోస్ ఒడెస్సీ ఈ గేమ్ అయితే అడ్వెంచర్ గేమ్ ఇది. ఈ గేమ్ ఆండ్రాయిడ్కి రాబోతుంది జూలై 26వ తారీఖు అయితే దీన్ని ఆండ్రాయిడ్ ప్లాట్ఫామ్లోకి తీసుకురాబోతున్నారు. ఇది iOSలో ఆల్రెడీ అవైలబుల్ ఉంది. iOSలో దీని ప్రైస్ వచ్చేసరికి $4.99 ఉంది. అంటే దగ్గర 400 రూపాయల దాకా దీని ప్రైస్ అయితే ఉంటుంది. iOSలో పెయిడ్ గేమ్ ఇది. అదే ఆండ్రాయిడ్కి వచ్చేసరికి ఇది ఫ్రీగా లాంచ్ చేస్తున్నారు. దీనిలో మీకు యాడ్స్ అయితే ఉంటాయి, యాడ్స్ ప్లే అవుతూ ఉంటాయి మీరు గేమ్ మధ్యలో ఆడుతున్నప్పుడు. ఈ గేమ్ ప్రీ రిజిస్ట్రేషన్స్ అయితే మీకు ప్లే స్టోర్లో స్టార్ట్ అయినాయి. ఒకవేళ మీరు ఇంట్రెస్ట్ ఉంటే మీరు ఇప్పుడు రిజిస్టర్ చేసుకుంటే గేమ్ రిలీజ్ అయిన తర్వాత మీకు నోటిఫికేషన్ అయితే వస్తుంది. అండ్ మనకి ఇన్స్టాగ్రామ్ పబ్లిక్ అకౌంట్స్లో ఫాలోవర్స్ని రిమూవ్ చేసే ఫీచర్ని అయితే తీసుకొని వస్తుంది. దీనిలో ఏదైతే మనం ఫాలోవర్స్ రిమూవ్ చేస్తున్నామో వాళ్ళకి మెసేజ్ అయితే పంపించదు, వాళ్ళకి ఇంటిమేషన్ అయితే ఏమి ఉండదు మన ఫాలోవర్స్ లిస్ట్ నుంచి వాళ్ళని తీసేసినట్లుగా. సో ఈ ఫీచర్ అయితే ఇన్స్టాగ్రామ్ అయితే టెస్ట్ చేస్తుంది. అండ్ మనకి గూగుల్ నుంచి గూగుల్ బ్లాబ్ ఎమోజీస్ని మళ్ళీ బ్యాక్
తీసుకొని వచ్చింది. ఇంతకుముందు 2017 వరల్డ్ ఎమోజీ డే రోజు ఈ బ్లాబ్ ఎమోజీస్ని రిమూవ్ చేసి వీళ్ళు సర్క్యులర్ ఎమోజీస్ అయితే తీసుకొని వచ్చారు. మళ్ళీ సంవత్సరం తర్వాత గూగుల్ అయితే నిన్న ఓల్డ్ ఎమోజీ డే సందర్భంగా మళ్ళీ బ్లాబ్ ఎమోజీస్ని తీసుకొస్తున్నట్టు చెప్పారు. స్టిక్కర్స్ రూపంలో వీటిని తీసుకొని వచ్చారు. మీరు గూగుల్ కీబోర్డ్ ఓపెన్ చేస్తే మీకు స్టిక్కర్స్లో మీకు బ్లాబ్ ఎమోజీస్ అయితే కనపడతాయి. అండ్ నెక్స్ట్ మనకి హెచ్ఎండి గ్లోబల్ నుంచి హెచ్ఎండి గ్లోబల్ నోకియా X5 పోస్ట్ పోన్ చేసి లాంచ్ ఈవెంట్ని మళ్ళీ ఫైనల్గా ఈరోజు అయితే నోకియా X5ని లాంచ్ చేసింది. ఒకసారి దీని స్పెసిఫికేషన్ చూసుకుంటే దీనిలో మీకు 5.86 ఇంచ్ HD+ డిస్ప్లే లభిస్తుంది. 19:9 ఆస్పెక్ట్ రేషియో డిస్ప్లే, టాప్లో మీకు నాచ్ అయితే ఉంటుంది. దీనిలో మీకు మీడియాటెక్ ప్రాసెసర్ ఉంటుంది. మీడియాటెక్ హీలియో P60 ప్రాసెసర్తో దీన్ని తీసుకొని వచ్చారు. 12 nm టెక్నాలజీ ప్రాసెసర్. రియల్మీ 1లో మీకు ఇదే ప్రాసెసర్ అయితే కనపడుతుంది. 3GB RAM 32GB మోడల్ ఉంది. 4GB RAM 64GB మోడల్ ఉంది. బ్యాక్ మీకు డ్యూయల్ కెమెరా సెటప్తో వస్తుంది. 13 MP ప్రైమరీ కెమెరా ప్లస్ 5 MP సెకండరీ కెమెరా. సెకండరీ కెమెరా మీకు పోర్ట్రేట్ షాట్స్ కోసం యూజ్ అవుతుంది. ఫ్రంట్ మీకు 8 MP కెమెరాతో వస్తుంది. 3000 mAh బ్యాటరీతో వస్తుంది. ఫింగర్ ప్రింట్ సెన్సర్ కూడా దీనిలో మీకు లభిస్తుంది. ఇది కంప్లీట్గా నోకియా X5 స్పెసిఫికేషన్ చూసుకుంటే దీని ప్రైస్ చూసుకుంటే 3GB RAM 32GB మోడల్ ప్రైస్ వచ్చేసరికి 10,200 రూపాయల దాకా ఉంది ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే. అదే 4GB RAM 64GB మోడల్ ప్రైస్ చూసుకుంటే 14,300 రూపాయల దాకా ఉంది. అండ్ ఇష్యూ మనకి Xiaomi Mi Max 3 జూలై 19వ తారీఖు వీళ్ళు లాంచ్ చేయబోతున్నారు రేపు. దీనికి సంబంధించి కంప్లీట్గా ఇప్పుడు స్పెసిఫికేషన్స్ అయితే వీళ్ళు లిస్ట్ అయితే బయటకు తీసుకొని వచ్చారు. ఇక్కడ చూస్తే ఇంతకుముందు మనం చూసిన స్పెసిఫికేషన్స్ ఇక్కడ కన్ఫర్మ్ అవుతున్నాయి. 6.99 ఇంచ్ ఫుల్ HD డిస్ప్లేతో వస్తుంది. 18:9 ఆస్పెక్ట్ రేషియో డిస్ప్లేతో 5500 mAh బ్యాటరీతో వస్తుంది. స్నాప్డ్రాగన్ 636 ప్రాసెసర్తో వస్తుంది. ఇంకా కెమెరా చూసుకుంటే బ్యాక్ సైడ్ 12 MP ప్లస్ 5 MP కెమెరా సెటప్ ఉంది. సెకండరీ కెమెరా బొకే షాట్స్ కోసం. అండ్ ప్రైమరీ కెమెరా చూసుకుంటే మీకు సోనీ IMX363 సెన్సార్తో వస్తుంది. సేమ్ సెన్సార్ మీరు ఏసూస్ జెన్ఫోన్ 5Zలో చూడొచ్చు, వివో నెక్స్ట్ ఫోన్స్లో చూడొచ్చు. దీనిలో మీకు పిక్సెల్ సైజ్ వచ్చేసరికి 1.4 మైక్రాన్ ఉంటుంది. ఫ్రంట్ వచ్చేసరికి 8 MP కెమెరాతో వస్తుంది. ఇది అక్కడ మనకి కంప్లీట్గా స్పెసిఫికేషన్స్ కనపడుతున్నాయి. అండ్ ఏ ఫీచర్స్ కూడా కొన్ని ఉన్నట్లు కనపడుతున్నాయి పోస్టర్ చూస్తూ ఉంటే. మనకు రేపు తెలుస్తుంది ఎగ్జాక్ట్గా దీని ప్రైస్ ఎంత ఏందో మనకు మొత్తం ఇన్ఫర్మేషన్ రేపు తెలుస్తుంది. ఇంకో మోడల్ కూడా వస్తుందని చెప్పేసి న్యూస్ ఉంది. స్నాప్డ్రాగన్ 710 ప్రాసెసర్తో హై ఎండ్ మోడల్, స్నాప్డ్రాగన్ 636 మనకి లో ఎండ్ మోడల్. చూద్దాం ఎన్ని మోడల్స్ లాంచ్ చేస్తారు రేపు తెలుస్తుంది. అండ్ ఇష్యూ మనకు OnePlus సంబంధించి OnePlus 6కి Oxygen 5.1.9 అప్డేట్ అయితే రిలీజ్ చేశారు. దీనిలో జూలై సెక్యూరిటీ ప్యాచ్ ఇచ్చారు. అండ్ దీంతోపాటు కెమెరాని ఇంప్రూవ్ చేశారు. కెమెరా ఇమేజ్ క్వాలిటీ ఇంప్రూవ్ చేసినట్టు చెప్తున్నారు. అండ్ గూగుల్ లెన్స్ని కెమెరాలో యాడ్ చేశారు. సెల్ఫీ పోర్ట్రేట్లో బ్యూటీని అయితే యాడ్ చేశారు. ఇట్లా కొన్ని ఫీచర్స్ అయితే ఉన్నాయి. అండ్ కొన్ని బగ్స్ కూడా ఫిక్స్ చేసినట్లు మనకు కనపడుతుంది. అండ్ OnePlus 6 కెమెరా iPhone 8 Plusని అండ్ సామ్సంగ్ గెలాక్సీ నోట్ 8 ఈ రెండు కెమెరాస్ని బీట్ చేసింది. DxO అయితే ఈరోజు OnePlus 6 స్కోర్స్ అయితే రిలీజ్ చేసింది. DxO స్కోర్స్ అయితే ఫోటోలో 100 స్కోర్ చేసింది OnePlus, అండ్ వీడియోలో వచ్చేసరికి 87 స్కోర్ చేసింది. ఓవరాల్గా చూసుకుంటే 96 స్కోర్ చేసింది. అదే iPhone 8 Plus అండ్ నోట్ 8 చూసుకుంటే 94తో ఉన్నాయి ఓవరాల్ స్కోర్ DxO మార్క్లో. అండ్ ఇష్యూ మనకి Xiaomi నుంచి Xiaomi ఇండియాలో అయిపోయింది, పాకిస్తాన్ అయిపోయింది, రెండిట్లో సక్సెస్ అయింది. ఇప్పుడు బంగ్లాదేశ్కి వెళ్ళింది. బంగ్లాదేశ్లో కూడా వీళ్ళు ఇప్పుడు ఫోన్స్ అయితే లాంచ్ చేయబోతున్నారు. Redmi 5, Redmi Note 5, Redmi S2 ఈ 3 ఫోన్స్ అయితే వీళ్ళు బంగ్లాదేశ్లో లాంచ్ చేయబోతున్నారు. అండ్ ఇష్యూ మనకి సామ్సంగ్ నుంచి సామ్సంగ్ గెలాక్సీ నోట్ 9 ప్రెస్ ఇమేజెస్ అయితే ఒకటి బయటకు వచ్చినాయి. ఈవీ లీక్స్ అయితే ఇమేజ్ లీక్ చేశాడు. దీని ప్రకారం చూసుకుంటే మనకి బ్యాక్ సైడ్ క్లియర్గా అబ్జర్వ్ చేస్తే మెయిన్ సెన్సార్ కొంచెం పెద్దగా కనపడుతుంది, సెకండరీ సెన్సార్ కొంచెం చిన్నగా ఉంది. చూడాలి మరి కెమెరాలో ఏమైనా చేంజెస్ చేశారేమో. అండ్ హార్ట్ రేట్ సెన్సార్ కనపడుతుంది. ఫింగర్ ప్రింట్ సెన్సార్ మనకి కింద ఉంది. ఈసారి సెటప్ మనకి వర్టికల్ నుంచి హారిజాంటల్ చేశారు. ఇంకా ఫ్రంట్ చూస్తే మనకి సేమ్ డిజైన్లో ఉంది. సామ్సంగ్ గెలాక్సీ నోట్ 8 ఎట్లా ఉందో అట్లనే మనకి నోట్ 9 కూడా ఉంది. మనకి S Pen చూసుకుంటే డిఫరెంట్ కలర్లో ఉంది, ఎల్లో కలర్లో ఉంది. అండ్ S Penలో మనకి ఫీచర్స్ ఉన్న విషయం తెలిసింది, బ్లూటూత్ సంబంధించిన ఫీచర్స్ అయితే ఉన్నాయి. ఇవన్నీ మనకి ఆగస్టు 9వ తారీఖు తెలుస్తుంది ఎగ్జాక్ట్గా. అండ్ ఫైనల్ చూసుకుంటే యాపిల్ నుంచి యాపిల్ 2018లో కొన్ని ఐఫోన్స్ అయితే లాంచ్ చేయబోతుంది. 3 ఐఫోన్స్ లాంచ్ చేయబోతున్నట్లుగా మనకి ఎప్పటి నుంచో న్యూస్ వస్తుంది. దీనిలో ఇప్పుడు దీనికి సంబంధించి ప్యానల్స్ అయితే బయటకు వచ్చినాయి, ఫ్రంట్ ప్యానల్స్. దీనిలో చూస్తే ఒకటి వచ్చేసరికి 5.8 ఇంచ్ ఉంది, ఇంకోటి వచ్చేసరికి 6.5 ఇంచ్ ఉంది, ఒకటి వచ్చేసరికి 6.1 ఇంచ్ ఉంది. 5.8 అండ్ 6.5 ఇంచ్ వచ్చేసరికి మనకి OLED డిస్ప్లేతో వస్తున్నాయి. అండ్ 6.1 ఇంచ్ ప్యానల్ వచ్చేసరికి LCD ప్యానల్ మనకి లో ఎండ్లో వస్తుంది ఈ ఐఫోన్ అయితే. ఫ్రంట్ ప్యానల్స్ అయితే లీక్ అయినాయి. చూడాలి మరి ఎన్ని ఫోన్స్ లాంచ్ చేస్తారో, ఇంకా ఏమన్నా కొత్త ప్రొడక్ట్స్ ఏమైనా లాంచ్ చేస్తారు. ఎవ్రీథింగ్ మనకి లాంచ్ ఈవెంట్ వరకు వెయిట్ చేసి తెలుస్తుంది. ఇదే ఫ్రెండ్స్ ఈరోజు టెక్ న్యూస్ అయితే ఎపిసోడ్ మీకు నచ్చింది అనుకుంటున్నాను. ఎపిసోడ్ లైక్ బటన్ ప్రెస్ చేయండి. ఈరోజు ఏసూస్ జెన్ఫోన్ 5Z ఫుల్ రివ్యూ వీడియో పెట్టేశాను. ఆ వీడియో చూడకపోతే ఇక్కడ కార్డ్స్తో వదిలేస్తున్నా. రేపు వచ్చేసరికి iPad Pro అన్బాక్సింగ్ వీడియో అయితే పెడతాను. సో ఆ వీడియో కూడా మీరు చూడవచ్చు. ఇవన్నీ చూడాలనుకుంటే ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. కింద మీకు రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ కనపడుతుంది కదా, దాని మీద క్లిక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. దిస్ ఇస్ యువర్ ప్రసాద్ సైనింగ్ ఆఫ్. ఫర్ నెక్స్ట్ వీడియో. థ్యాంక్స్ ఫర్ వాచింగ్. బై బై నౌ.